యాక్షన్ చేసి స్పిన్ బౌలింగ్ చేసినట్టు బాంబులేయక వాడు చావడు. ఏమిటయ్యా వికార ప్రభు, నాకు భయం పుడుతుంది. చాలా కష్టపడ్డా కానీ ఒత్తి పేగలేదు. అది పేలదు. అవును, కంగారు పడదు. ఇంకొద్ది సేపట్లో మనంతా చచ్చిపోతున్నాం. తొందరగా చెల్లని తీసుకుని ఎయిర్పోర్ట్కి వెళ్ళన్నా చట్టి, ఫ్లైట్ టైం అయిపోతుంది చట్టి. నేను నాకేం పర్వాలేదు, ముందు నువ్వు వెళ్ళన్నా చట్టి. మా గురించి ఆలోచించకన్నా, నేను చచ్చిపోయినా పర్వాలేదు, చెల్లని జీవితం నిలబడి తెచ్చాను. నువ్వు చట్టి ఏమిటలా చూస్తున్నావు? నువ్వు చేసిన నేరాలన్నింటికి శిక్ష ఏమిటో తెలుసా? అటు చూడు. తన్నా
Na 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 na